မစ်ဆွေများအားလုံးပဲမင်္ဂလာပါရှင်အခုဆက်လက်တင်ဆက်ပေးမယ့်စလန်လေးကတော့စာရေးသူဦးဝင်းကိုရေးသားထားတဲ့ကိုကျော်တင်းနှင်းနန္နာဘဝများဆိုတဲ့စလန်လေးပဲဖြစ်ပါတယ်စာရေးသူကိုလည်းအထူးကျေးဇူးတင်ပါတယ်ရှင်မစ်ဆွေများခန်းစားနာဆင်ပေးကြပါအောင်ရှင်အရှင်ဖေရတပည့်တော်ကိုတရေဘဝမရောက်ရည်အတွက်ခြာသက်ပံရဟန်းပြုခွင့်ပေးတော်မူပါတခိုင်းကြော်တင်ရဲ့မင်းဟာလည်းအထူးဆန်းနဲ့ပြုံးဆိုင်ပါလားဘာကြောက်လဲဆိုတာဆရာတော်ကို၆ပါအောင်အဖြစ်ကတိလို့ပါဖေရဟဲ့ကောင်ကြော်တင်မင်းကူတီတရေရဲကိုမမြင်သေးဘူးလားဟုတ်တယ်မောင်စံမမြင်သေးပါဘူးကွာကြော်တင်ရဲ့မင်းနဲ့မှပဲမြင်ဘူးတယ်တရေတွေ့ရှင်လို့အသက်တန်စူးစမ်းနေတာသူများတွေမြန်တရေကြောက်လို့မင်းကြမှာကွာ။အော်မောင်ဆန်ရဲ့မင်းတရေမြင်လို့လန့်ပြတဲ့သူတွေကိုတခြားမေးကြည့်သူတို့ပြောတဲ့အတိုင်းတခြားနားထောင်ကြည့်မဖြစ်နိုင်တာတွေကိုမင်းတွေ့ရလိမ့်မယ်။ပြောပါအောင်ကြော်တင်ရဲ့ဒီလိုကတရေမြင်ပါတဲ့ဆိုတဲ့လူတွေကတယောက်တစ်မျိုးစီနဲ့တယောက်ကအရှိတ်လို့တဲ့နောက်တယောက်ကတော့အကောင်ကြီးကြီးတဲ့နောက်တယောက်ကတော့မျက်လုံးပြူးပြူးနဲ့နောက်တစ်ယောက်ကတော့မိခိုးလိုလိုတဲ့တယောက်ကတော့အဖြူရောင်ဝဲလိုလိုတဲ့ကဲမင်းပြောဘယ်ဟာတရေပုံစံစစ်လဲအဲသူတို့အားလုံးမှတူတာတော့အေးစစ်စိတ်ဖြစ်တာရဲ့စိတ်သိမ်းတွေထပြီးတော့ခေါင်းမိုးတွေထောင်တာရဲ့ပဲဒါကလည်းမင်းစဉ်းစားကြည့်တရေမြင်မှမဟုတ်ဘူးဖက်ကိစ္စမဆိုအကြောက်လွန်တော်တဲ့သူတွေမှဖြစ်နေကြတာပဲမဟုတ်လားနောက်တစ်ချက်ပြောကြတာဘယ်တယောက်ကစိမ့်သိမ်းမှုလို့မကျွတ်ဘူးဆိုတဲ့ကိစ္စစဉ်းစားစရာဖြစ်နေတယ်သူများတက်လို့တည်တယ်ကတိုင်ရှင်နဲ့ဇွဲချိုးချပြီးတော့တည်တယ်ဘလို့တည်တည်အစိမ့်တည်ပြီးရင်မကြခင်အဲ့ဒီနေရာကတရေ၆တဲ့ဖြစ်ပြန်ရောအဲ့ဒီအစိမ့်တည်တည်တိုင်းတရေဖြစ်မယ်ဆိုရင်သူများတက်ခံရတိုင်းအစိမ့်တည်ဖြစ်ရင်တရေ၆ရမယ်ဆိုရင်စစ်ဖြစ်တဲ့နေရာဒေသတွေမှာဆိုအစိမ့်တည်ဆိုတာတွေကအော့တိုက်နေလောက်တယ်နောက်တစ်ခုကလူအစိမ့်တည်ကြတော့တရေဖြစ်ပြီးကြက်တွေဘဲတွေဝက်တွေငါးတွေဟုတ်ကွာတလေးဆန့်တွေကိုမမြင်ချင်းဆုံးနေ့တိုင်းတက်နေတာတွေအဲ့ဒါတွေကြတော့ကောဖြစ်ပါမလားကြက်တရေဝက်တရေနှွမ်းတရေတလေးဆန့်တရေတွေဖြစ်စရာတွေအများကြီးမှာဘာကြောင့်လူကမှအစိမ့်တွေဖြစ်ပြီးတော့အဓိကတရေဖြစ်ကြတယ်လို့ထင်လဲအစိမ့်တွေမှာတရေဖြစ်တာလားဆိုတော့လေဒါနဲ့လည်းမတော်ကြသေးဘူးတချို့လူတွေဖြားလို့နားလို့သိရင်လည်းမကြွသေးဘူးတဲ့တရေဖြစ်နေတယ်တဲ့မြားလိုက်တဲ့တရေဖြစ်နေတွေပြောလို့ကိုမကုန်ဒါကြောင့်ငါလူတွေထွေနဲ့တရေမဟုတ်ပဲတရေစင်စုတွေ့ချင်လို့တကူတကလိုက်ချတာနမဲကျော်တရေ၆တဲ့နေရာတွေလဲလျှောက်ပြီးပြီခတ်တယ်တရေဆိုတဲ့ငတိရလဲကံနေမှမြင်တယ်ဆိုလားဒါမှမဟုတ်တမာတိတိမှမြင်တယ်ဆိုလားငါကံလဲမနေတမာတိလဲမရှိလို့မမြင်တာလားမသိပါဘူးမောင်ဆန်ရဲ့ဒါနဲ့နေပေါင်းကျော်တဲ့မင်းကတရေကိုဘာကြောင့်အဲ့လောက်တွေ့ချင်တာလဲဘယ်လိုပြောရမလဲဒီကတော့တရေစစ်ဆိုတာဘာပုံစံလဲလူနဲ့တူလားရုပ်ရှင်တွေတဲကလို့ပုံပြပံပြလားတချို့တွေပြောသလိုသူတို့တကူနဲ့နနာရုပ်မျိုးမျိုးကိုဖန်ဆင်းနိုင်တယ်ဆိုရင်ဘလို့လူကို၆ချင်ရင်ဘလို့ဖန်ဆင်းလဲဥပမာမင်းကရုပ်စုစုနဲ့မှကြောက်တက်တာမို့လို့ရုပ်စုစုပုံစံကိုပြတာလားဒါမှမဟုတ်မြင်ရတဲ့လူကတရေကိုမြင်တာနဲ့သူ့ရဲ့ကြောက်စုံပုံကိုသူစိတ်ထင်ပြီးတော့မြင်တာလားလို့သိချင်တယ်ဖယားဟောပေတာပိတ္တတွေကြောင့်လဲငါလေးလာတယ်ဖျားဟောတာတွေကိုမရှုံလို့မဟုတ်ဘူးငါမှအဲ့ဒီအာတီတာကိုရှိနေလို့အမလီကြော်တင်ရဲ့ငါမှလည်းမင်းပြောမှပဲတရေကိုတောင်စိတ်ဝင်စားမိလာပြီမောင်ဆန်ရဲ့မင်းတစ်ချာလိလာကြည့်စမ်းပါအဲ့ဒီတရေကြောက်တဲ့လူတွေတော်တော်များများတရေဆိုတာကိုမမြင်ဘူးဘူးမမြင်ဘူးပဲနဲ့ကြောက်နာများတာအေးဟုတ်တာကွနေအောင်ကြော်တင်ခွဲမျက်ချီတို့ဘာတို့ကမင်းစမ်းပြီးပြီလားအေးခွေးမျက်ချီ၊ကြောင်မျက်ချီတင်မကဘူးဟေ။တလေးဆန့်ဘောင်းစုံမျက်ချီတွေလည်းစုံနေပြီ။တင်ញိုင်းတဲ့ရအမဲသားကင်ပြီးတော့လည်းအိပ်ပြီးပြီ။ဘလို့လို့ရင်တရေမြင့်ပါတယ်ဆိုတဲ့နှီးတွေလည်းစုံနေပါပြီကွာ။ငါကိုကိုကတရေနဲ့ကိုရေစက်မကြုံဘူးလို့ပြောရမလို့ဖြစ်နေပြီ။ဒါဆိုရင်လေတင်ញိုင်းကသူပါရဆာဦးလေးစီမှာတော့မေးပါလားချက်တင်။သူကမြေယိုလိုက်သူပါရဆာဆိုတော့သိရှင်သိနေမှာနော်။အေးဖြစ်နေတယ်ပြောနေတာကြပါတယ်ကွာအခုပဲငါသွားမိမယ်မင်းလိုက်မလားလိုက်တော့ပါကွာငါမှလှုပ်ရှိသေးတယ်အေးအေးဒါဆိုရင်လည်းငါသွားမယ်
ม่จำเบดาวันตาเลยเหตุไงเจ้เอตาบีเหตุอุเลยเออุเลยเฮ้ประตูเตลโลดงกว่าฮะพ่อพ่อประตูมามันเตะป่าอุเลยอะมันเตะอุเลยกว่าชาวเรียลูเตชิมังอาศิชาวตาเรียลาจาระแต่เนี่ยไม่อยากไปกิซาเลยฉันเอาอุเลยเสียกูยินดีคุณเราต้องจันลุเฮ้ตุบายาสาสียากุญญ์ต้องเจเนสโซเนปาลาอันเผยปาเลเปียพอฮาเลอุลิจโนเตยมิ่งเจลุเตยมิ่งยาแดนนี่ลิจโนอุปยับยาปาลาฮักเก่งเลยยะเตยมิ่งเดอเมงาปาลูโผดอขัดดอนีบีปามาดอมลูบ่าวตะแกเตยสุดาปลูเลลูติเจมิดะเอกว่างามิติเจนเซกุมตาโรยาใจเลยอยู่อกุตะคาได้ยูเชมาเรอุลิแกตาสวยแล้วล่ะกว่าโหนาตะซัวกูต้อยอยู่ล่ะแกหอกแกอูเลตาเลล่ะเอไอ้ห่ากูอภยาปันตะรองลောက်ဖြတ်แกหอกแกชะอูเลติมายาบิเอขณะสอบงาดิตะซัวกูမျက်မှန်ပုံစံလုံးမယ်မင်းလူသေးတွေမိချို့ထားတဲ့နေရာအောက်ကမြေကြီးနဲ့နဲ့ယူပြီးရင်ရှင်နဲ့နဲ့ပြီးတော့ချွန်းတုံးလေးတွေလှုပ်ထားလိုက်ပြီးရင်ဟိုးရွက်ထက်ကအဝင်ညောင်ပင်အောက်မှာပေါက်နေတဲ့အဲ့ဒီပင်ရဲ့ရွက်နှစ်ရွက်ကိုပါခူလာကြလားဟုတ်ကဲ့ဦးကြီးဒီမှာရပြီဟုတ်ပြီဒီမှာလဲတဇူဝါနဲ့မျက်မှန်ကိုင်းလုပ်ပြီးပြီမင်းချွန်းတဲ့ရွက်ကိုမျက်မှန်လုပ်ပြီးရင်ရပြီဟာဦးလေးစစ်ကူကတော့တက်မိုက်တယ်ဗျာတဇူဝါနဲ့မျက်မှန်ကိုင်းလုပ်တဲ့လူသိမ်းမီချွတ်ထားတဲ့နေရာကမြင်ချင်းနဲ့မှန်ပုံစံလုပ်တဲ့အလဲကအရွက်ဖောက်တာတော့မျက်မှန်တက်ပြီးတော့ကြည့်ရင်မြင်နေရအောင်ပေါ့စိတ်ကွာတော့ကောင်းနေဦးလေဒါနဲ့ဒါတရက်ကိုတကယ်ကိုတွေ့ရပါမလားဒါတော့မင်းကိုယ်တိုင်ကြည့်ပေါ်ငါလူရဲ့ဟုတ်ပြီဦးလေရေဘာလို့လို့နဲ့ညနေတောင်ရောက်လာပြီ6နိုင်ခွဲတောင်ကြော်နေပြီကျွန်တော်ပြန်အောင်မယ်ဦးလေအေးဂယုလဲဆက်အောင်တော့ငါတူဟုတ်ကဲ့ပြောကျေးဇူးပဲဒီမျက်မှန်နဲ့တရက်မြင်ရပါစေလို့ပဲဆုတောင်းရတော့မှာပဲသွားပြီဦးရေဒီတစ်ခါတည်းမျက်မှန်ကိုပါတက်သွားမယ်တိလားဟုတ်ပြီအိမ်ပြန်လာပဲကောင်းပါတယ်လေညကြမှာတရက်ကြည့်ဖို့တစ်ခါပြန်ထလာမယ်ဟာဒီနေ့တို့ရမှာလူသွားလူလာတင်များပါလားလူစိမ်းတွေဘာကိစ္စနဲ့ရှောင်းတာလဲအိမ်မြန်ပြန်ပြီးတော့အမေကိုမေးချင်မှပဲအလိုဟုတ်မှာမခင်ငွေပါလားဘယို့အမခင်ငွေဒီချိန်ကြမှာဘယ်ကပြန်လာလဲဗျအဲ့ဗျရီးစားနဲ့မြန်ချိန်ထလာမသိပါဘူးငါနှုတ်ဆက်တာသူအတော်လေးလန့်သွားတဲ့ပုံပဲအော်တို့လိုကြည့်ပြီးတော့တဲမျက်နှာကြလို့ပြေးသွားလိုက်တာနှုတ်တော့မဆုံး။အော်ဒါနဲ့ဒီမျက်မှန်တက်ထားတဲ့ဒီဇိုင်းနဲ့ဆိုတော့တူလန့်သွားတာဖြစ်မယ်။ဟာဟုတ်မှာလူကြီးတယောက်ကုန်းကုန်းကုန်းနဲ့ဘသူလဲ။ဒီဦးလေးဒီဦးလေးကငါတွေ့ဖူတယ်။အဲ့ဒီဦးလေးကြီးကဦးမြဆိုင်ကြီးမလား။ငါငငယ်ရသူ့အိမ်ခြေကတက်ရပင်မှာတက်တည်သွားခုလို့ရှင်။လိုက်ရင်နေကြလူကြီးပဲ။သူနဲ့တိတ်ဆင့်နေပါလား။ဒါပေမဲ့အရှင်တော့ဖြူဖြူခန့်ခန့်မှာအကူကမဲပြီးတော့ပိန်ချောက်နေပါလားအပေါ်ကအင်ကြီးလည်းမရှိဘူးအဲသူဘာတွေကောက်စားနာလဲဟဲဒီလူကြီးအချက်သမားအံပတ်တွေကောက်စားနေပါလားစိတ်မနှံ့သေးရဲ့လားဦးလေးမြဆိုင်မို့လားဘာလို့ဒီယွန်းစရာတွေကိုစားနာလဲဟောကြည့်ထွက်ပြေးပြင်ပြီဒီလူတွေတော့စိတ်မနှံ့တော့ဘူးထင်တယ်ဒါနဲ့အမဲကိုတွေ့တော့ငါပြောပြမှဒီနေ့လူတွေတက်ချုပ်ပါလားဘယ်လူတွေလဲ။ဘာတွေလုံနာလဲ။ဟင်။ဘုံကြီးចောင်းပြင်ကတင်ပုံးမှာတင်ထားတဲ့ထမင်းဟင်းတွေလွတ်စာနေကြပါလား။ဒါတရရဲဆိုတာဒါတွေများလား။အမေရဲ့ကဲပါ။သူလဲကြောက်ရလက်အတကုံပြစ်လာခဲ့မိတယ်။ကြော်တင်တတိယပြီလားသား။တတိယပြီလား။ခရံကရနဲ့ဘာတွေပြောနာလဲ။အမေရှိတယ်သား။ရော်ရော်ဒီမှာကျွာထိတ်ကပုံပုံပြည့်ရင်နည်းနည်းဝင့်အောင်တောက်လိုက်။ပပဖြစ်လို့လေ။ဖုန်ကြီးကျောင်းပြင်ဘက်ကတက်ပင်နဲ့ကောင်းနေဝင်ဆောင်မိတာတုံသားရဲ့။အော်တန်ကြလို့ကပရက်ကြီးနဲ့ကိုရင်လေးတွေလာကြည့်တာမြန်ပေလို့မသေးကမပြောက်ကောင်းသားရဲ့။ရော့ရော့မင်းနဲ့ကွယ်အသက်ပဲ30ကတ်နေပြီးအခုထိတောင်တောင်လို့တုံမဲ့ဒီမှာမင်းရဲ့အကောင်းစားမျက်မှန်ရော့။ဟင်းဟင်းမယူဘူးမယူဘူးအမေလွှင့်ပြလိုက်အဝေးစီးကိုလွှင့်ပြလိုက်စမ်းမအမေရမိသားချုပ်ပြလိုက်ပါတော့ကြောက်ပါပြီအမေရတကြောက်ပါပြီအဖြစ်ကတော့အဲ့ဒါပဲပုံပုံရေဒါကြောင့်လဲနောက်နောက်လဲ
ตี้ยไม่มีรถดอกบุกูได้เลยตี้ยพี่มาจ้าลุชาตบ้านเชื่อกูพี่อาศัยสุดากูอเมริกาเลยขึ้นพี่ลุบะเอลีตาดูตาดูตาดูบอกเว้ยไม่มาเลยมันมีติมันด้วยติดาดีกูมีด้วยกายดากูมาแข่งเวส่งนะตลาดจอนี่บีมีอาศัยการลุงแค่ได้ต้องในการส่งตัวดามุละเอลีตลาดกูกันคู่แบบบ่ไม่มีแต่ไปเดินแต่ไม่มีทางดาบจะลาไล่เมเดะไปรอมามันเลยเด็ดยาด้วยป่าไปกว่ากองมูกุตัวด้วยตาอัฐุจักมากองเดะเอากุตัวลงมันตำยาอาโลด้านในแต่ลามันลุกพี่อ่างเลยช่องจีจ้าปาตะคาโรเย่กูจอดเดินพ่นยี่หัวปีรอจะไปขันจามาเมียวบ่มาตละพบว่าอยู่กับเจ้าในเสียดอกพยานในเดือดพยาผู้โบทูตัวในเดะตุบายาสาจิมาเมียวกับจะลาเลยกูจอดเดินยาจังกูจ่าได้ขามาตุมันชิดองตุเนียมาตุบายาสาพี่ประตูมันไม่ได้ถูกเดียวเจ้าจอดเดินเดียวจัตตาปันพ่นยิบจะตัวที่กูตาตัวจัตติยาได้ขามาอ้อสอนเนปเชมิลิดอเรฮัลโหลอาบ้าอ่องบ้าปากิซาชิโลบ้าเลยฮอกแกบ้าอ่องจะนอนมองได้อ่องมาอาบ้าในก้าวละอ๋อเออาบ้ารอตัดลีเลจาลารอติโลบ้าเบ้แมงก็จะมาเย็นละเอร่าพี่ออกมาโลบ้ายีจะนอนในมะกองตุกุกุผู้สาวคันยาลามาเตียวชิดเดลเลดเดกาติดเลยนี่เด้อาบ้าสิลาแกแม่บ้าแล้วเราเสร็จแล้วซีโจเรตต์ในลูกบ้าเย่เอลาแค่เลยมีหมาพี่ยกาชินิบินช่วยยกตั้มมาโยกาเลตตะขันชิดเด้ดีลูนะกูได้เอาอาบ้าเอาชิดตัวเนี้ยกูไล่ยากูตาขันเน่กูได้เอาอย่าพี่ยกาสวยมาไม่จีมาบุอาบ้าเย่นายตั้มมีกาเลชิลเลดเดมันเตจิมชินิเด้เด้มองแท้องตมีล่ะเข้าใจปะตมีก็เลยอบ้ามีอายุในจีบีปะโอขนาดเลยขนาดเลยมองแท้องเนี่ยตมีเลยมาเลยปีออกาชิเลยนอกไปไต่สัตว์เลยนวลในเด็ดทำไมเนี่ยคลีมาเลยอะไรไปมาอภิชิเลยไหมสกามาปีออกจิมบุสกาปีออกได้ติดโซเนี่ยเข้าใจมาล่ะพงศมิจิเฮ้ตมีนี่เพียบปีออกน้าทาวนี่คือเลเวนหน้าเนี่ยละมันได้ปีออกซะเข้าใจพี่อาเพ่เป็นรถติดเลยเอร่าเยี่ยมจิ๋วอาเพ่กูไปได้ป้าอ่องกับจอระเข้าป่าได้พี่เย่เฮ้ตมียี่กูเชื่อใจมีอาการแน่หลักแกกูรู้อย่างยี่พี่อ่องกับฉันเนี่ยตมีเจ้าเด้มาลายเยวเฮ้มาลายเป็นรถเปียกมาเลยกูที่มาพาพี่เนี่ยยี่มาพี่อ่องกับฉันเด้มาลายยี่เพ่เจ้ายี่ติดเนาะกูได้ออกมาใส่สัตว์แต่เจ้ามูตอนนั้นก็เข้าพิจารณาเลยมองที่อ่างเย่ตมีเล่เกือบที่มันเต็มบ้านเนี่ยมันเข้าบ้านในกูเอตมีเล่เช่าหลานเลยกูได้ขามาเพื่อด้วยบาลีไหมตีขามากูเอมีตมียาปวดหูตมีฮะล่ะเข้าบ้านได้ปะเพราะว่าอ่างเราเข้าบ้านได้อะพ่อโอ้ตมีในปัตตาราเรออาลุงกูอะปะอะปะได้ปะเฮ้กายกันเชนพุทธหูตมีหัววาอังกูจิ้วสาพันสาทาเรลูไม่สาน้ำไม่สาไต่สามยาชินเอยิงจะคู่เชจิงาเสียเชโกเอชาวปุ้งอาพ่าเอามาหัววาอังชิโตยโกอายุผิวเย็นเอไม่เปลี่ยนเลยทุนยามาตุมาเลเป็นชาวลาเลยอาพ่าเอาวะเลนไดนาตาไดมีอากูทุนยิปุสอนิไขมาเจ้าเดเจ้าเดปะมาเจ้าเนี่ยอาพ่าตมีโอกูไปมานี่เพจจังกูยี่ตีเด้อเนาะมองที่อ่องเย่อาภาพเจ้าไทยฉันเนี่ยแกมีเลยอาภาพหนาวละเฮ้กายกันชิมาสักกันหนีต่อปูหนีได้ดูจะคู่เช่นเช่นทศสังเพราะว่าอังกูพยายามเข้าขอลาเลยมินตมียาอากูเจ้าได้สุดามิ้งกูเจ้าด่ามองที่อ่องซัวซัวเจ้าด่าเงาเจ้าด่าป้าเล่ปะตาหนามันเลวเอ๋มินาเล่อ่างพยอยเองมินตมิโยฟุตซอกขอดงเรียงาโชไลดาตัวเย่สวยกาปุ่นเลียจิตาเจ้าเงาเจ้าเดือดจระอากูงากะไม่เปลี่ยนมีรถทักแกมีมาเจ้าดากะมินตมิกามิงกูเจ้าดาไม่ยอมมีจิซอซอพระมาเจ้าดากะปุ่นทุกูเจ้าดาเล่ลุมินตมิกูมินเปลี่ยนไม่สนจิแกพยอสันตมิยี่เจ้าดาน้ำยูสูตมิมันติวที่เองกูสายเอาแถกตมียาเจ้านะ
ยี่เพ่กูติชาพิซะอภะเอาเมื่อแดงทุนเดียวยี่เจ้าเนตละตมีเอดากูมาติวอภะเมื่อแดงทุนนากูเลยตมีมาติวแต่ดีก็มาเลยมองที่อ๋ออภะเบียวไหมไม่น้ำไม่เลยบุมาละปรมาเจนเจ้าเดสุรากาแต่พ่อไม่คอยติเป็นเนลาบุเนลุกูติบีละไม่โอชิมใจยาราแต่มอเรอารมณ์ยังไม่ขอดีเบลาบูแรงเจ้าหนึ่งเลยแม่มาเทนเนี่ยถ้าจะพาใส่ปอมามูดีเลยเสียเอาเปลี่ยนประเด็นส่งกวีเอาลันเดียมยาจีอากูหาง่ายจุดนี้ชอบทาบีบีไอเจ้าพวกหันลุชีบีตัวบีดอสมาบีตามาลุเงาจะพาไม่สากัดจัดอ่ะฮัวอุ้ยปูเรเช่เมงาโกลงพับจินยามาไม่ชิลุเมงก็เรามาฮัวด้วยตัวเมย์โอเคปะเฮ้ที่กายกันฉันเนี่ยประเด็นสวยจีส่งงานสาบีดอวิ่งแค่ซะอภัสยาดูยังไม่งาเสียยังไม่อ่านนะอภาอ่าวสุไลดอเพราะว่าเอามาตะคาได้แล้วเอาดันชิบิดอมีเมียตะซะใช่ล่ะเรเฮ้แล้วถ้าตุรีแท้มาลุงไม่ซะไปยินพยาขออิงซงอุไตซันทวากาวาวาฉะฉิแม้วดดาบิดอพยาฉิขอเรมะเล่นနိုင်เสียเคลมบ่สินซายินฉากูมีกินขันยาบาสิอำมันไตซุบากาตีดายีซินมะเล่นบ่บูมะเล่นวินบ่บูเอ๋งาติถ่าระคลีมาโกส่งเป็นแท้ถ่าเรอปินติเนียกะแลเป็นมาเอ้อดาเน่ละฉะล่ะหอบบาเรเสียจีเยจောက်บาเรเฮ้งาเน่งโกบาลุลุเนียจောက်เนียดาแลญะเน่เตียจะมาฉกขะเนียบาเรหลุบไปบาเน่ละฉะอกงลงทุบไปปิยงงาหลุบไปเมมะกงมะชินมะถั่วไหนบุอาลงกงทุบซันคลีมาลีมาตุมาหลุดถ่าราโกอัมบิดอทุบไปเด้แฮ่ซงมะนินตู่จับเป็นแท้ดาได้มะล่ะญาบ่แลเป็นมาชินิได้มะล่ะหอบป่ะเด้เสียดิคลีมะลีจัตตาปลัดดาตั้วไว้ปิดอเปลี่ยนล่ะจม้าแท้ไล่มิบ่าเด้แท้ไล่ดากะอายุผิดปิแลโกท่องนิได้มะล่ะซงมาผีซังหอบป่ะเด้เสียมะมาเด้จม้าเปลี่ยนทุบไปบ่าแมดิโลเน่ถ้วยกั่นแท้โหซุ้มมาแท้ๆได้เป็นญาติโกอั้นทุบเด้ตลอดเลยอายุมะหู้มูลาเปลี่ยนอายุผิดแต่ที่ซุ้มมาเปลี่ยนแลทุบไปนั่นซะไม่ชิวตัวตริกองเนี่ยจม้าหลุดตาจริงๆแม้ตู้ก็ตึมไม่ถูกตะโกล้งโกปุ๊ตักขาทุบไปเด้นิงจะอยู่โกนิงจะอยู่โกอเป้มูลาเปลี่ยนที่ทําไม่เป็นไหนปูล่ะจม้าเอ็งเราไม่ซ้องเสียทอคาเปลี่ยนสะดอกส่งเป็นส่งสัญญากุนเซนตัวเลยแฮ่ส่งมานี่เอาชิมากระทะแต่จะหาเรื่องสืบีดอมาติดใส่ยังไงไหมแกหัววะเดี๋ยวบีดอปกคลียาหัวเอามาตีเปลี่ยนเลยล่ะเลยนี่เลยนี่ก็มีไหมอภัยเนี่ยน่ารักนี่พี่แค่ได้จะไปด้วยกันจะตาปลาตาตัวเสด็จมาละอามาได้พี่เนาะอามาหนาเนี่ยเข้าป่าเลยปะเอ๋จะตาปลาดาโกจุจุไอลินเน่ปัสเซ่เท่าไรได้มาล่ะเข้าป่าได้ปะตาสูแล้วเพื่อนสังกัดลูกอะปลาดาเท่าไรดาล่ะเข้าได้ปะตาสูแล้วเพื่อนสังเด็กอะลูกอะปลาดาเท่าไรดาล่ะมาเข้าปุตมียี่เว่ยบีดอเปลี่ยนละแล้วมาดูเด็กสมากัดเท่าไรดาฮึอะปะเอริซาซาโกตัวเล่นเน่ตัวที่มัดเท่าไรดามาเข้าละมาเข้าปุตมีตัวยาพิษหนาอวิคานในปีดอเทเลอาบินพิเศษไหนเดลูแรงการเราไปห้องมาเลยกว่าจังได้ใส่ดอเลที่เด็ดเดลแกมีเลเชสิมแต่ชาไม่สะสมสิไหมแกมียี่ไต่สะดอทัดเรียบเจมียี่ไต่สะกุบจะมาลามาพิเศษปุระยี่ตัวทองมีไหมพี่มาพิเศษเชียงอ่ะปะแต่มีแต่ยังไต่ยุบยันตัวไหมถ้าสวยมีเลียกูกูกูไต่สะบาลูติบีได้ปะเข้าได้ปะตมีไอ้มะแลมะเดอจิมาแลคณะคณะตุยอะเดตะแกร่อมีเลยเอไต่ตุยสุดาเป็ดตาမျိုးเดมาปาเดลุบုံทะไนเดฮึตมีมะเผ็ดปูอะปะอืมตมีเลกามะเผ็ดปูสื่อเลยมะเผ็ดบาปูตู้ตอญาเตชะอองดอสิเมยามะแกมีเลเนปะตะเดไต่เสมยาลายอกเคบาจำเพียงโกละญูผิดตอยีนี่เลยอะคณะจะมาဝင်ปูเดปรมาอุสวาพยากกระดอเดปิรออภากระดอเดจนุกติญีมะลีโกไต่แซ่บแช่ยามะหุบปะบุตุยะสันนะไตแมขอไปยะจินဖြစ်ပါတယ်
ติบาร์เลยเสียเสียมาเพียงมันติบาร์เลยจ้าบาร์เลยจะโน้ตดูที่ชิลูดากะดีกายกันเชียงพุทธหูตมิกะไต้บัวดงกาลูปิโกลายามะกะลาบัญชาตมาบิดอกรีติสาสุทาราชิติละไม่ชื่อเบาเสียตุยกันไต้มาเบลูตัดดันเซนเนนในบาร์เลยแต่เป็นแม่ตุเซ็งเสียเยนอยังขอเชนเนลูตุมองเงลิกาโรมีเรื่องเปลี่ยวบาร์เลยดาวรัชนรสตบมันดูบุอเต็งก็ยอมไปดูเลยจะมาตู้ผัวปะตู้เสียเย็นเราไม่ใช่ยอมบุเล็บยังคอยจะเนี่ยดาวสวยแน่แน่เปลี่ยวจะเนี่ยเปลี่ยวปะเสียลูกบัวสุดอ่ะตัดดังคนเสียชื่อเสียปะอเต็งดูยาตัดดังในเชนเราไม่เปลี่ยวปะเราปะบุเข้าได้มาละเข้าปะเลยดีดอขนาดเราตีขังเลยปะอเต็งดูกูมาเล่าตื่นนาดีกูมาเล่าผัวเลยลูกพี่จูเลนน่าอ่อนดอตระวาจูโคสองมีลูกตัดดันเซนนี้มาจังคอฉันตาบ้าสวยแล้วขอบอเนาะกรีบีละเป้บ้าเลยเสียตุ๊ตบอบ้าอตินดูว่าเป้ใต้กันเลยจันว่าตัดดูเสียมาหอบปูเนาะเฉยเลยละช่องบ้าเลยเป้ใต้เลยสุดาตุ๊ตีบ้าเลยตุ๊พากันเลยตีบ้าเลยตุ๊แหลมเยดันตรีเป้ในบ้าเลยหอบบ้าบีอตินดูว่าตุ๊ประธานสัตว์สุดาเลยแต่ชีวิตว่าลูกบัวอยู่ชาวเหนือลูกบัวมาขัดแย้งเรื่อยๆได้ที่เราตัวป้ามาเป็นเช่นเสียไม่ชีวิตละตัวเงยตีได้เลยนักสักของเราต้องใส่เราใจดอกไปไหมตัวเดียวสาบอ๋อเนาะอากูตัวมาไปยกับเช่นนี้ได้ส่งการดีจะอยู่เป็นธรรมดาเต็มที่ละตีบ่าเลยตาส่วนบ่าลูกเต็มว่าตัวมันก้าวไปเลยคนไหนจะเราตัวก้าวไปแค่บ่าเลยมันไหนรู้บ่าเสียทบทวนจะสุดจะมาเลยก็มีแกป้าพี่ว่าจะชิดเลยตู่ซึ่งเป็นสัญญาเสียงบุป้าตาเย่ก็ซึ่งวิสังพี่สุบีบะจะมาดูการมันเอาชะบาบุจะมาตัวเราไหมพี่วีรพยาก็อุชาบิกรอเลยเสียอุเลกรอบาร์เรลุแล้วอุชิไก่ป้าอ่างเลยทุเลกกันด้วยอุโมบีชักคู่หลับปุ๊ดเต้นนันเชียวเต้นนันทูเต้นนันตามยาอาลงดูจะมาจ้าสิป้าตาตัดนาจูโก้ส่งย้อนในตัวตุ้มยาพิชชาบาซีไปเรียนสุนัขพี่บาซีเจ้าพี่ดอทตัวอะไรเฮ้สาวสาวเชื่อมาชกถ่ายส่งไม่สารละแกซังใช่ป่ะเลยเสียแล้วอุชิตั้งใจได้ไหมไรส์จะมาดีชักคู่กายกับเชื่อมันคลีกันนอกทัดพันมาพิจารณาพิจารณาแกบากะสิกูยงยานเนจุ่มแม่ปีแท้ต้องสาดดูยีกูไรเต็มยันที่บาสิตาตั้งสามมันเลยทุยสินดีเงยมีอดีพี่ยีอุเตอุมาเมจันลองจวนบาสิตากงสินอังทบียีตั้งสามมันเกยินจามาบาสิตาตั้งสามยีได้ปีโรสามมาส่งยันเลสิสิตอคามาไต่สามลอยปีโรบามากุมิชิโรจังตุยาเรซับยาเยสินอต้องขยามาเลไต่สามลอยปีสุดอสกามยาอภะออกมาแท้ตุนโซลีเรทีนอเพราะว่ากูชินิมิมยาลียาใต้นั้นชิมจะได้แต่แม่ก็ดีพี่เนี่ยจังกูด้วยมียาลีรอเลยนักสิมปีเกจาร์เรมิสุมยาอารมณ์กูดูเจสุติมาเรชันกูจอดดินเนนนาบัวมียาสุดเอสลันลีการอติมาเบปิส่งตัวแกบีบจีบาร์เรสลันดึงสับเปแม่สลันตุลีเรกูเลมิสุมยาสุดแล้วสมยอมอาเปจ้าบ้าองลุบย่อยในแผ่นหุ่นสไลด์ปาร์เรชั่น